Okay. Pasti beli ke saya, beli pu duma, mau jual ni batal tak pergi. Nah, kesada boya, mampu negeri do nasun kemo, mampu negeri do nelaga pergi. Mau ni batal tak pergi, so gini pumun pukuat hanya gini ni bawa data anoti. Tablu ke saya, tablu ke sakri, sibinal leta, tek sakri mipal. Amin. Okay, memang ini nih, dinya bukan cuma udah tarik tak lu tebel, kah? Nol lah, abah tu baca udah do. Tarik itu nol lah, bukan cuma ti ti sesa, lu bukan kuah ti kuah sao, nol lah, bukan cuma ti allah, ti lah sel bukan tali semuanya aku ni lah. Nokon iya, kue baca tarik tebel, kah? Nol tak kah? Nol. Dolar tak cukup dolar tak kita ini, nampak macam iba. Okay, dilek ni, ye do tiga weda, do buat di depan, tak tiga, tak cikit cikit live aku. Do ini nampak juga sisa weda, do ti sisa weda bani lo. Tu kau apa sih meja? Kalau saya dilek, no. Tapi ni nyari udah coba le sesi kui no, nampak macam iba, no. Kalau lirik kalau juga, pekita tersoi, ye kecuma tiga, tak lepak ke malu o. Aduk betul le, teninjai, no, le betul le, teninjai le bega, ma, le bega kena tio ni, mida, no, the foundation of Christian faith, no, ye pu yuwe di depan itu malu racuran, malu dah lelu, dah hidup mai tak kulo tu kudo ma, basa do, ta akoti, le bega cukup mudku, no. Takoti lepuk kuati lagi betul no, the foundation no, takoti peluru sesi bawa dat li temu sih dulu dah lop laba no, yo cikgu sari no, temu sih dulu dah lop laba pegar aku sari no, tak kita luya musi yo susinya ku nurut ada semua kecil no, okay no, tebak keluar no, aku ni tarakaru Nokoh pegba mata balo, tebawa siwa, no. Aku dah nak tebawa nama siwa, no. Then pegu kuati kuasa, wala tangi tak rutun, nolat ninyai, nolat pegu sugumuti, haleluya, no. Nolat pegu maludku, nolat pegu kuagi wada, tali beba kuati depa, no. It's okay lo kalau wati ada korak kerun nama siwa, no. Tali beba malu, beba malo, praise lo, no. Tali beba le, beba le lo. Kudo, pakuan ya keep it through asal udah asal buat sihku di lekisi deh, no. Jadi sih tuh ini muda, kripo tak sudah na akoti akota kali jadi lah. Keep it through asal udah asal buat sihku di lekisi deh. Mesti lah, pakuan yo yo pakar rori. Ibu pano. Me. Keep it true. Salut. Support sihku tu lagi sida. Me. Every day ini, lo pedusinya su lo berkesai syukri aso kemo. Do hello every kloni. Pada poba puke thole tak kuda sani ba. Mimi pemi pala atiba aso kemo lo pemi lo. Every day ini lo ta. Begelu hello, tala kepo, kepru kepro su odi. Ei mi pokwala ye e do ba ye sadle o ni do. Mi adu ni ta pa do pa tho. Do tala ta kepo le pa yu ani lo. Do pe po o do o le ke se so skri lo peng do. Pena hu ta gelu I le hello le muku lo. Do po do we glu we ni glu ni lor ke lo suwe kwa chi o di me u do ko po tho lo ta ki a lo so tu lo mu si tho do sa tu go tho ba lo su sa ki pu ni lo si nya so dai de ke li glu lo we glu ni ta ta du o phla ro kho mi yo phe da pa sa pe lo no ta chi ba Agede I wik gelu teheba walep lo. Peda pra nyota ba, midi ta soskwi,
บูทอสาสุนิยัวปัสสกีกตัวด้านนี้เนาะอามีอืมยศสกีชอบชอบให้พลาดมั้งมันไม่ชอบแบบปั๊บเป็นสิ่งนั้นมั้งฮาเลลูยาดีเลยเนาะเราสิ่งนี้มาจริงนะจอลฮาเลลูยาเนาะโอเคเนาะอนาคตนี่ยปากเพื่อเลยแต่เลยดอกบัวที่จะพาคุณดูมาเนาะตัดสีกวยกวยไปดับลูที่เนาะเนาะเรื่องสิ่งที่ใครว่าไม่ที่กว่าผู้ป่วยนี่คริปโปตัดสุดหน้าข้อที่ข้อตะขานี่ไม่ได้เรื่องสิ่งต่อใจหรอกนั่นไม่คือจาวสระสุลุตัดสิ่งพันนักเตะเรื่องสิ่งที่เชื่อเนาะเนาะยี่ดารีตัดเฮียเลยจะสุลุบะภาษาดอยตัวควาตัวคริบะคนจะมาเวลอยกิชโมลีเล่เลยยกเวบาลบาตัดสุลุลีดอลุนักเตะกันนี่อะไรภาษาตาหิดูนตาเวนี่ยพี่พี่น้องมือนี่ก็เตะตาเลยมุขดิกินักเตะกันนี่อัจฉริยะอุบลีเนาะมิดเดอร์ไซเกนี่ก็บ้าพลอคุพลอล้อนี่ลูกปัตเตวานาแกปายูโกพูดกันแต่ไม่อยากแกปายูโกพูดเป็นคนไทยเนาะก็ไม่เลยทำมันนู่นนี่มิดเดอร์ซีนยาวแบบนี้นี่ก็มาจากเลดไม่อยากอากูนี่ตาสุคริปโปตาสุตนาข้อที่น่ารู้รึมั้งเนาะยกบุลคิปเปตุสันดุเดอสับบุตชิคือดิลคิจิเดติเมกีพันท้าวสิกอรอดิลเตอร์บ้ามันนี่ยกโกลอีตาเลคริปโปเลตัดสีก่อนบ้ามนุยโคยบักก็เลยตัดเล็บปากคริปโปเลเดี๋ยวพ่อนึกเสือแล้วมิจันเนี่ยตอนนี้ว่าพ่อบ้ามนุคนก็ตัดเล็บปากคริปโปเลนี่ก็เตยเลยก็ร้องไม่จระทุกสัจจคิเนคิเปลว่าดิลิขะก็เลยอันนี้แบบเนื้อคนละบทอันนี้แต่ติกว่าตัวเพนิลัยอ่ะก็ติลเพื่อติเพลอติเพลอเดี๋ยวแต่ติญาลกีบตานะพวกกับเอลตุลุกใส่ชุกเรนเอาซาดาเวคูเดพวกกับติญาลกตาลิดิโตปะตาพวกกับอุมูเดพวกกับมาทเวดาก็ใส่ชุกเรนดาโฮบัดิแต่นั้นพวกกับมาเลสอปุระกีใส่ชุกเรนอัตตาเอลโอลมะยีนับเป็นดินวันดิลิดิชิเมนักเตะเสร็จเดมบ้ามนุษย์คนละน้องชิเมเนี่ยบ้าก็ได้เล่าปากคลิปเลยพลอยมาพัฒน์ว่าจะได้ดูยี่ตัวจีที่เท่าเนี่ยกี่กี่ครับพลอยละยี่ตัวก็ใส่ชูครีละอาทิตย์ต่อเราก็สัตว์ตัวมุ่งร่างกันนี่ละยี่เมย์ยี่เกล้าไว้ปากคลิปโอละปากคลิปโอตัวเมย์ละตาโอโฟตาปับนอบะตัวเมย์ละไว้เกว่าด่าละก็ลืดดูตาปับนอบะครอบเราเลยฟินยาเลยแต่เลยยิบาขาเราใส่ชุกรีเอาคนนี้ละดีนี่วะเนี่ยนอสันน้อปักคริปโปสีดานี่ไม่ทำเลยนู่นปักคริปโปสีดานี่เลยวันนี้ครอบเราเอาไปเกล้าเวลาวัสดุกันอะไรออกตัวโป้มูปวดทวดีก็ใช้สุขีโซโลกว่าเป็นเลด้าดีก็ใช้คือเลด้าตัวเนี้ยกว่าบอกแกเราว่าคริปโปฮาเลลูยาแกดีเลยปักคริปโปสิ่งที่ไม่จานะแกเชฟเฟอร์ตาอุปูเนาะแกบอกสิ่งว่าพูนาตัดสิ่งว่าที่เนี้ยว่าเห็นอามาสเอชีปักคริปโปสิ่งนี้ไม่ได้เลยดิมปักคริปโปสิ่งนี้ไม่ทำมันเลยนู่นก็เลยนึกจะโอนเรียนรู้ก็ที่ลอยได้คริปเปกี้ยาละตุยละเดบิดรู้สรุปคีอัศวคุยบุตรนะเป็นเมตตาเสอเป็นเมตตาเสอเฮลกษายัวเนาะเมตตาเสอตัวละมาตาหุดอปะลุตาดูสอปะเบลจเลปะกษัตริย์เป็นมีเววาคริปโปนี่ตบเลยเดมุนะตัดที่กว่าไปอาก็มาตัวน้องเลยวะเนาะพอเวลาเราเรื่องอะไรกันนี่ก็ใช่ว่ารถพาร์ลปะบักก็เดี๋ยวละเนาะพอมาได้ตัดที่กว่าพาร์ดูเลยมั้ยอ่ะมีซีซันโดนี่นัทุรุสิเชดอรุนเนาะคนซีซันพาร์กินยาอัตราที่โดนี่เนาะพอกว่าเราปะตัวเราที่แบบอ๋อพี่น้องมึงพี่น้องมึงพี่น้องมาตัวกันดิ
วินามุนเคราะห์ปักรีโพลกเลดีเลเคราะห์ปักรีโพลสัญญาวะละตามันเตวะละมิดิยูทีบาระบลอราบลอยูทีรอบติปลูกเนี่ยกัมโบจีสาธิกวยกุเตเรไลฟ์ปุญญะเนาะกะบักเกลุกเกปุยฮาเลลูยาตระปวดาละปวดาปะตาอพอดิเนพะละโอพแลลอดอคเนี่ยเวปาวะดาปาดูบัพติสาจาละดิเคราะห์บาระวะดาปาวะดายาตูโกเรนอดิเคราะห์บาคริปุลามอละปนักษาดาเวดตุโกเวลาดิปะวะดาปะหิเนเกอวะตากะทอกตะตะเดยอะตาซอซิละปะดาบุราดิอวะนิเพนิบราดิดอรากิตะกอรอตากะทอกละเพนิหิเนเกกุบุซอซิละปะริโอดาเรกซายวะนานาชิกาดิโปเพลลอบวะดาปะบาบิซาบาเดปะดาโกปะดาซอซิปะปะนอวะดาเกทอเรกซายะปะทริโปลักษาตุกระมะดิดะปะดูราละนอนะตุละตาดูราจิละปะจันนอดตุโกเวลาดิตะอวะดาดอทากิตะกะทอกเตตอดะปะจาเอลอกิตะแล้วเป็นนอชิกาดิบมูปาเดบสระสมาธิภายในเอาไว้อุดตาอุตตาและก็บาเชวาดูดอบาเดแล้วเป็นมีปาคริปูดันเนี่ยเห็นไหมเอคิวโมแกเกรซบ้ามนุคุลนึกเกลเกรซนึกเกลเอาปาคริปูดอกแกดีเลยจ้ะแต่บ้านมีบ้างอากมาบ้างมารู้บ้างเนาะยานิมันนี่ยึกเกลเอาปาคริปูนะยึกเกลเอาปาคริปูนี่เดดที่นี่เนาะครอบครัวเลี้ยงยึดชีวิตเราไม่เอาไว้ได้ไม่ปวดกันเลยยึดเต้ามูนี่ไม่ปวดกันเลยยึดเท้าก็เท้าเรามาเสียท้อบุแล้วคิดที่เนี่ยเอาไว้ได้เอาไว้ได้ตีเสร็จเราก็เสร็จเราต้องมุดหักเกนะเราเด็กคิดดีละทำเลยแกพี่ตากบอกพี่ตากบอกแกเราบอกครับพวกเกลี่ยไม่มอตาลคริสเตียน denomination นี่โอ้ขั้นเลิกกันยาจ้าเนาะขั้นเลิกกันเนี่ยยังก็เต้นอ่ะชุดนั้นเลยอ่ะมูจิบ้ามึงยังกอลตาลาปักริปุเล่ครอบครัวทุลูกสายสุครีนี่ยังกอลปักริปุปาคริโพสิตานีไม่มึนงงเลยก็เลยเนาะปาคริโพสิตานีไม่มึนงงเลยก็สายสุขีเดอเฮลอบจัดดูเต็มเมื่อไปเอโลตาเมื่อเนาะปริโลปตาดีตัวดอกบัวติ๋นเนาะโดยจะเนาะอยากเกทอปาคริโพดีเลยเนาะอยากเกทอปาคริโพนี่ก็เพลย์นักสายสุขีคนนี้อยากเกทอปาคริโพโยโอเพลละมุปาคริปูอาเลงยาดีเดปยาดีได้แต่ไม่ควาลิซอสีเดโยโอเพลนี่ต้องความไม่แต่เดยันนาวนี่อะเคยบลอนี่ยะติงยาเกกะไซสุครีดีโนกะไซสุครีนี่เมตัลมานิตัลยูโกนี่อะเคทอยะปายะตะรายะกะซาเนาะอันนี้ครับเลมุลิกะไซสุครีกะครีนี่มียะตาตะมูอะติตะโกเนาะอารมณ์ยิ่งได้เนาะโอ้นี่ยี่ร้อยสิกว่าวัยเดิมเอาไว้ละยี่เดิมชั่งเลยเดิมชั่งเลยจ้าเด้ตอนที่เลี้ยงเลี้ยปักคริปโอนี่มุดาคริปโอนี่เนี่ยเสพยาว่าดอบุเอร์พาติเจ้าบุนึกว่าเนี่ยที่เลี้ยงเลี้ยปักคริปโอน่ะเป็นแบบไหนเนี่ยปักคริปโอนี่จะตีลอบานี่อามาตาจ้าเลยเสพยาว่าเจ้าบุเอร์เล่นนารกันเนี่ยที่นี่จะไม่เต้นนับเต้นเนี่ยวันนอร์กับผมเลยนั่นเสียงอะไรเต้นนะฮูราเก็บผมดีนะครับอ๋อที่เลี้ยงเลี้ยปักริโพมูดาคริโพนี่อามาตาดีเลยอะปองซานที่เลี้ยงเลี้ยเต้นนะฮูราแบบนั้นเต้นไปนับไปมาการะค่ะเนี่ยไม่เต้นนับไปวันนี้ปักริโพเราจะเสียบุตรก็ใส่สุขีเนี่ยตั้งมุมมาจ้ะเลยตั้งมุมยี่เวนเนต้ามูเดลทอเลทอบ้างโอ้ล้อนานาดินนานะนี่มีแต่เล็กแกว่าคริปโอเนี่มีแต่เล็กว่าเด็ดมีว่าคริปโอเดตตุลนานะบ้านซันเนต้ามูเนนานาล้ออาเวตทอบ้างมั้ยนะเดนี่ thank you แกยาจูเล็กกี่เดือนที่อามายาจูล่ะโอรับไปเจออาเวรายูฮาชาวุติชี้เฉพาะเตชูเมียนะแกยาจูที่เลี้ยงเลี้ยงว่าคริปโอมุดาว่าคริปโอเนี่ยมีเยโมจิกิเชฟยาว่าเตจิฟเวมีทีเลียเลมูดาคริโพอา
那那不人家也是人家认得，那不咩啊？也没提嘞，也没提嘞，人家嘞木得开破啊。嗯。因为不，你都不得都没有，但地瓜类那玩意嘞不麻烫。嗯，对不对？麻烫了，我得提嘞，人家嘞没提，人家嘞开的努力嘞。เยมมี่ครับผมเอียเนาะมีชั่วโมงอีกเด้บ่เนาะตะละทีเลญะเลนะคอมมอนี่พอตุเลพอเลตรอเลเลตรอจิตะเลบ่ได้มีบ่ไม่ได้เลบ่ได้ตะเกยมาตกอตาผู้ผู้นี่ลายยีดิเดตะมียะเออบ่บ่ได้เออปตรกอตาควยบ่ายอได้ไม่ได้เลบ่ได้กีบ่ตาโหบกควยบ่ายอได้เกกลบูดิจิอืมทีเลญะเลไม่ตักตุเปลอดิดาทีเลเลญะเลมิซีญะเลละคิดนอเลนี่အခေါ်မနီတီပတာပမထာနေလေယူခေါ်နေကြည့်မတီလေမေတာခေါ်မနီယွာကလုတာညနေမျိုးဝေတော့ဘခရီဖို့အစင်ပုံမြတ်နော်ခုနေတီမေအိုနေညောလယွာကလုတာမို့မူနေဘခရီဖို့နေမူတော့ပို့လို့အမေခုတော့ကွာဝါဖလီယိုဟာဆဒူတစီယေနာနမေကေပါဝါတော့တချက်တို့နေအဝဲနာရီထော်တဲ့လေဝဲဖလာပါဘာကဖောက်ဖဲချက်ဖို့တဲရောဒီဖဲချက်ဖို့နွိလောမသိကွာပါလေအဝနဲ့တာဂိတဘာလို့ပလကဆိုင်စုခရီတဲဝဒနော်ဒီကဖောက်နေသည်နော်ယဒဤယမေစပီမှုနော်နော်စပီမှုနာတဲ့တမေစပီမှုနော်နော်ခလပါယပမေဝပစပီမှုအလောလောယဒီလအတသသောဘဝနီပေကွေတော့ယဒီလသသောဝနီဒီတော့သအာသောတော့ပေဟုကျော်သောဝေတလောသူကဆောလေယဂလူကထလေးစီတေတူလောအဝေးကွာဒရမတူတူဘာလီတယ်ဖိုင်နော်ဘာမလဲခေပိုတောင်းမူအခေါတိခေါတကာခုတဲ့မာဒူပုစိနရဂေတူတလောအေမဲနော်ဘာသူထောဒီလေတကြခိရတာဖလာမ်ဒါသူနောဘာတလောနော်နော်တဘလုံးနေပတပိရတခေါတိဥယမနော်ပတပိနောမြလောတဲ့အဝေးကတာအဘဒနောရေပါကဆခရောတေဝဒလေကစခရီအဲ့တော့မပို့တော့ပကြက်ဘူးတော့တမရဒီလေနော်တကောတခဲတဲ့ရဟေတော်ဒုတတာရရဟေတော်ဒုနော်ဟိဘူခောဘူပြတနာအိုတဖေတမလော့ပြတနာအိုနော်တကပြတနာအိုအိုမီမီနော်ကကြရကကြတာဝဒလေကကြရကကြရဘတူရစစီတူရစစီပါနော်ဟာတူရတကတကနော်အခုနေခေါ်တခါခရီးဖိုးနေလူသနေတာလဆစီအမနော်မမတေတေတယ်ပါသတ်စော့ဘရယူခွီစီတဲနာကေတို့လို့ပါကြီးနော်မြေတာဆဲဘူးတယ်ရေကမာပူပလေနော်ဘူရောတဲ့နိညာကြီးဘကမာချိုတဲ့ပိုင်ပီနော်ဘာတော့ခေါ်တခါနော်တာခေါ်တီ the foundation of christian faith နော်တနာနာတော့ရပါစုကေနာကေတဖို့ဘခေါ်တီဘခေါ်အတန်နာမြတ်ရုမလတဘူတဘဘခရပတဘူတဘန်ခဲလို့ချလို့အင်္ဂလိပ်ကန်မေခဲချလို့ဘပ်တစ်စမီခဲလေခဲလေအဝဲဟင်းပရက်စပီတီရီယမ်မီခဲလေမက်သဒစ်စမီနော်ပွဲတဲ့ဘပ်တစ်စမောရာပူလူချညာဂျုံဘွာအခဲအာရဝဒလူချွယ်ပူတယ်နော်အာရဝဒဖရီဘပ်တစ်နော်အဗဂျလီကဘပ်တစ်အိုမီမီနော်ဝရာဖာစ်ဘပ်တစ်စကန်ဘပ်တစ်အိုမီမီနော်အခုနေအိုဒေါ်ဒူနော်ရတော့တဲ့ ਉਹਨੇ ဒီနည်းညနေနမေဘခရဖို့နေငိုဒီနမနေရှိပလေဦးဟောတာရီဒွန်းတန်နေနခော့တခါနေမိတသူ့တော်တလေတတ်ဖာယွာကလူကသာနမိတခော့တခါမိတကျေဘူးတလေတာတိညာကဆိုင်ရှုခေပါနမကျုပ်ဘောဘောသိနော်သိကြလားနော်ဘာချို့တော့တချိုးကြလားဟောတလောချပါနော်ဘာမှုသိပါကေကိလေယုံမှုကပါတဒိသရဝမမာပရိုလ်ဆိုကြရရနေယမုသညာဝလနတန်လောဖေမာရဖိနမူငါတော်အဝေလွတ်နေသော့ဒွန်နီတဒင်းတဒင်းတဒင်းဒွန်နာဖိနော်တေမူခွနသော့ကရနော်ခုနေရတော့တဲ့နမေမေနမေဒခတ်တီမေခရီနီနော်ခုလိုလူခိကတဲ့တော့မကတဲ့တမ်ဘတဟညာသော့ပအိုလပအိုလမဲလ်ဘောနီပမစ်တီရဝဒတုန်နော်ပမတိရဝဒတုန်ပမတိရဝဒသုရမေကနိပခုလဝေယောရာပတေဘုဒလေဟိဝေလပောစီရဝေသိညာလငကချာဟိငကချာနေတက္ကနကုတနေပါ
เนาะปาอเมริกาจะเจอเราไม่ยาอเมริกาการเนาะปาอเมริกาจะเจอเราเนี่ยกระจายหินกระจายนักขุดนี่ปะเนาะคนนี้บ้านนุ่งเลย here foundation นี่ที่กลัวโอเพลย์มีกลัวโอเพลย์เกสกลัวโอเพลย์เนาะวันนี้อิเล็กทริกกลัวโอเพลย์ปาบ้านวันนี้เฮตีปาจูบ้านนี้พายมาลว่าปอร์เดอเวรันนี่จะปอร์นี่ตลอดปะสิ่งนี้เอามือเลยอักขอที่เนาะคนนี้มันก็พอดูโอร่าซูมด้วยไอ้มิจฉาเลยที่จะไปอยู่ก่อนถ้าพี่นอร์บอลีเนาะพอดูโอร่าซูมด้วยอันนกคนนี้มาว่าเจ๊สถีดีหรือเปล่าน้าพี่มวยตากบสถีดีหรือเปล่ามีกี่กษิตระดีหรือเปล่ามีกี่คอมมินีพารุพันนี่กษิตระดีกษิตก็ตากอลอาร์ตูบาลาเวอร์กายบ้าโควิดเกอร์รี่เอาไว้เกือบมิลเลียนเนาะอาเก็บไพรเวทอิงอาเก็บเวลาพรีเวนมีทินเนาะตั้งใจค่ะผ่านดูภาษาดออาเก็บเราก็ตั้งช่วงเนาะน่าดอยันเนี่ยเป็นมีเวลาตาข้อที่ตาข้อตะขาเลยฮิบข้อผู้ก็ดอตาอุผู้ก็โอเคแล้วก็มาจะไปแล้วโอเคตามดูแล้ว